야, 탔어. 와. 반가워요. 네. 뭐 거의 이거 이런 거 데이비 카퍼필드. 뭐 그런 거 아니에요. 여긴 사실 이런 뿅 이런 거는 거의 개그 프로그램 옛날에 한 뭐 1990년대 개그 프로그램 때 뿅! 아니 여기서 이런 게 막 언제 오셨습니까? 뭐 이런 거 아니에요? 데이비 카퍼필드. 최첨단 방송이지. 우리 이원저 스튜디오에서 네, 실시간 이동을 했습니다. 저는 정말 궁금하네요. 네, 오늘 경기를 과연 한 의원님과 박찬하 의원이 오늘 같은 경기에는 경기에 집중해서 얘기를 안 하고 아마 다른 얘기들을 많이 하셨을 것 같은데. 네? 벌써 위원님 아시네요. 아니 얘기할 게 없잖아. 오늘 어디까지 얘기하셨냐면은 야, 뭐라 해야 돼? 옛날 영화? 영화 막 이런 얘기까지. 것까지 다 나오셨대요. 파치노. 잭 니콜슨. 잭 니콜슨, As Good As It Gets라는 영화를 저는 아주 재밌게 봤어요. 그게 이보다 더 좋을 수 없다. 이보다 더 좋을 수 없다. 아주 금 박는 것까지도 밟지 않고 아주 예민한 잭 니콜슨 얘기인데. 위원님 저 궁금한 게 이 옷은 위원님 거예요? 아니면 방송국 거 이거 그대로 지금 아시안 가지고 게임 계세요? 중계복이에요. 그냥 바로 끝나자마자 여기 그냥 뛰어서 넥타이만 왔죠? 풀고 여기 방송국이 목동이라서 목동에서 여기 지금 이렇게 오면은 바로 이 정도 시간 걸리는 거예요. 네. 대단하지 뻐꾸기 않습니까? 몸으로 울었다였나? 클린스만님? 그거는 그거는 앵무새고 뻐꾸기는 밤에 우는 거지. 그렇지. 그게 뭐예요? 정윤희 씨. 정윤희 씨 예전에 그거는 저 정진우 감독님의 영화 옛날 네, 그 영화를 말씀하시는 것 같은데요. 네, 영화 얘기하셨어요. 재미셨겠네. 저희 모니터 좀 같이 좀 돌려서 볼 수 있을까요? 모니터 뒤에? 딱 퇴근하고 그냥 오셨으면 딱 좋은데. 제가 이 팀, 이 쿠웨이트가 이런 경기력을 보여줄지 모르고, 야, 이 팀을 내가 풀타임도 보고, 그 다음에 이렇게 한번 쓱 이렇게 하면 안 돼요? 아 최근에 이제 쓱! 이거는 이제 다 중계 자료를 선수마다의 특징 분석을 해서 최근에 그 쿠웨이트의 23세 이하 아시안컵 조별 예선 경기까지 딱 봤는데 괜히 분석. 와 진짜 허탈하더군요. 오늘 경기를 보면서 아니 이 팀 뭐야? 그 뭐예요? 저 보면서 진짜 뭐 아무것도 하지 않고 수비는 뭐 거의 뭐 그냥 아무것도 안 하던데요? 맞아요. 그래서 이 정도로까지 중동 팀이 사실 이렇게까지 큰 스코어로 진 경우가 제 기억에는 거의 없었던 것 같아요. 과거에 우리가 중계 중에도 얘기했지만 94년도 히로시마 아시안 게임 때 그때 조별리그 1차전이었을 거예요. 네팔전 때 황선홍 감독이 선수로 그때 뛸 때입니다. 11대 0으로 네팔을 대승을 할 때 그때 혼자 8골 넣었거든요. 네. 네, 그게 엄청난 기록인데 근데 네팔은 당시에 전력이 워낙 약해요. 우리가 그냥 다득점으로 항상 대승을 거두는 팀인데 중동 팀이 이렇게까지 대패를 당하는 경우를 저는 거의 기억이 나지 않거든요. 그만큼 오늘은 좀 의외의 결과가 나왔다. 네, 그렇게 일단은 볼 수가 있어요. 근데 위원님 쿠웨이트가 원래 이렇게 약한 팀이었어요. 아니에요. 조금 그리고 메인 멤버들이 다 나오지는 않았죠. 그러니까 이번에 아니요 다 나왔어요. 어. 저도 좀 의아했던 거는 이번에 아시안 게임을 팀마다 이제 목표들이 있을 텐데 네. 아마 쿠웨이트도 나름 토너먼트를 좀 본 것 같아요. 근데 여기서 경기가 조별리그 일정이 팬들 해설할 때도 들으셨겠지만 1차전 끝나고 하루 쉬고 바로, 그 다음 경기예요. 네. 2차전. 그 다음에 이틀 쉬고 그리고 3차전이에요. 그러다 보니까 조별리그 때 힘을 최대한 비축을 해놓고 중요한 토너먼트 단판 승부 때 승부를 보는 전략들을 많이 세우고 있는 것 같아요. 그러다 보니까 아무래도 지금 또 C조 같은 경우는 두 팀이 시리아, 아프가니스탄 네. 이 두 팀이 기권을 했잖아요. 그런 상황이다 보니까 대충 3위 정도만 해도 거의 되겠다. 올라간다고 보면 돼요. 네. 네. 저쪽은 3위 팀이 하나가 빠진 조도 생겼잖아요. 네. 그리고 일본이 있는 조는 3팀밖에 없고 뭐 그렇게 따진다면 3위 정도 해도 지금 토너먼트로 올라갈 수가 있기 때문에 우리 조에 있는 상대 팀들은 한국전에 힘을 빼기가 싫은 거예요. 그쵸. 힘 괜히 줬다가 어차피 질 가능성이 높기 때문에 거기서 힘을 빼면 다른 경기 예를 들어서 다음 경기가 쿠웨이트는 바레인전이에요. 바레인 같은 경기 때 에너지가 떨어져서 안 그래도 지금 현지 기온이
여전히 높고 습도가 높다 그래요. 네. 그래서 경기 뛰기가 그렇게 쉽지가 않은 그러한 날씨에서 아마 우리 경기 때 최대한 에너지를 줄여서 원래 이 팀은 이 페이세 감독이 4-3-3 운영을 하고 약간 공격적인 축구를 해요. 그런데 우리와의 경기 때 이성민님 감사합니다. 이성민이 오늘 굉장히 많이 도움을 주시네요. 아, 감사합니다. 네. 진심으로 감사합니다. 그런데 이 페이세 감독이 포르투갈 연령별 대표팀을 쭉 이끌던 감독인데 작년에 여름에 지휘봉 잡아서 성적이 속 좋았단 말이죠. 네. 그리고 이번 멤버가 이제 내년 파리 올림픽을 대비한 22세 이하 멤버로 추려서 아시안컵 예선 이라크랑도 2대2 비기면서 2승 1무로 예선을 잘 치렀어요. 네. 그리고 이제 왔기 때문에 나름 토너먼트를 지금 보고 쿠웨이트가 준비를 했는데 한국 경기는 최대한 힘을 압박도 그냥 뺀 거죠. 압박도 열심히 하지 말고 그냥 내려서서 지역 방어만 하다가 역습을 해서 그냥 경기를 마치자. 아마 이러고 나왔던 것 같아요. 그냥 주자 이 경기 뭐 이런 느낌? 주자는 느낌보다는 뭐 버티다가 무실점이 되면은 좋고 아니면 말고 아니면 말고 뭐 어. 이런 식으로 해서 나오고 결국은 집중된 에너지를 내일 모레 있는 바레인전 그리고 그 다음에 뭐 태국전 뭐 그쪽에 이제 쏟아서 어느 정도 이제 토너먼트에 나름 이 팀도 맞춘 것 같은데 우리한테 시작하고 2분 만에 2분 만에 그쵸? 2분 몇십 초입니까? 네, 2분 만에 바로 정우영 선수에게 선제골을 허용하면서 무너지기 시작했고요. 그리고 우리가 이번에 또 좋았던 거는 우리는 저런 게 있잖아요. 1차전부터 첫 단추를 잘 꿰자. 잘 깨야죠. 네, 특히 황선홍 감독이 아무래도 마음고생이 너무 심했고 마음고생도 심했고 뭐 황선홍 감독 전술로 이번 대회 뭐 금메달 딸 수 있겠어? 막 주위에서 약간 비아냥대는 그런 목소리를 들었겠죠. 네. 그리고 선수들도 그렇기 때문에 첫 경기는 일단 베스트 멤버로 해서 잘 해보자. 마무리를 지어놓고 그 다음에 선수들 또 코칭 스태프들 좀 마음 편하게 그 다음에 이제 로테이션을 시키면 되는데 그러려면은 첫 경기를 에너지 소비 없이 우리가 베스트로 나가더라도 초반에 좀 이른 선제 득점을 해서 경기를 좀 편하게 에너지 소비 없이 끌고 마무리를 짓는 것이 중요했고요. 아니 진짜 신기한 게 그 중계를 딱 시작을 했을 때 위원님들이 박지성 위원님하고 장 위원님이 선제골이 중요할 것 같아요 라고 하는 순간 얼마 지나지 않아서 바로 이른 2분 선제골. 만에 네. 이른 선제골이 중요할 것 같아요. 네 그렇습니다. 뭐 얘기하시고 계시는데 좀 이따 바로 2분 만에 선제골이 나오더라고요. 그렇습니다. 그러니까 이 팀이 아마 그랬던 것 같아요. 아예 처음에 내려서서 4-3-3, 4-5-1로 내려섰죠? 4-5-1로 내려서서 우리 경기를 봤을 거예요. 네. 지난번 6월에 했던 중국과의 두 번의 평가전 그게 가장 요 멤버가 뛰었던 최근 경기이기 때문에 그 경기를 아마 보고 그런 생각을 했을 거예요. 그때 1차전 때 천성훈 선수가 최전방 원톱이었고 네. 2차전은 조용욱 선수가 원톱이었는데 되게 이른 시간에 다쳤어요. 그래가지고 박재용 선수가 원톱으로 나섰거든요. 그리고 나서 측면 위주의 크로스 공격 위주 경기 운영을 했어요. 그러니까 이 팀 입장에서는 우리 내려서서 어차피 한국은 측면 위주의 크로스 공격을 하면 우리가 두 줄 수비로 있다가 크로스만 잘 차단한 다음에 역습하자. 최전방에는 9번에 모하메드 선수가 있어요. 이 선수가 이제 최전방 공격수인데 그 선수 놓고 하자. 그렇게 생각했던 것 같아요. 근데 웬걸? 우리는 조용욱 선수를 선발로 내세웠죠. 그러니까요. 조용욱 선수는 포스트 플레이를 하는 유형이 아니잖아요. 네. 네. 그리고 뭐 등지고 이른바 홀더 플레이를 하면서 등지고 수비 달아주고 연계해주고 들어가서 헤딩으로 받고 이런 스타일이 아니잖아요. 근데 이 쿠웨이트는 다른 준비를 한 거죠. 그러다 보니까 조용욱 선수 들어가서 수비 라인을 이렇게 주위를 흔들면서 수비를 끌고 다녔잖아요. 네. 거기에 정우영 선수, 슈투트가르트에 정우영 선수가 있고 엄원상 선수가 있고 또 고영준 선수가 오늘 세컨 스트라이커 역할을 하면서 그 네 선수가 순간적으로 오히려 그 배후 공간을 침투를 하고 조용욱 선수는 오히려 조력자 역할을 했잖아요. 그렇죠. 초반에는요. 딱 주고 수비 라인만 끌고 침투하는 우리 윙어들에게 공간을 만들어주거나 아니면은 전반에 초반에 또 오른쪽 라인이 살면서 황재원 선수가 오늘 컨디션이 좋았어요. 네네. 오른쪽 수비 황재원 선수가 오른쪽에서 지원을 해주고
팬들이 얘기하는 엄살라. 아니 댐님께서도 조영 선수 요즘에 진짜 전성기인 것 같다 이렇게 말씀을 조영욱 하셔요. 선수가 잘하고 있어요. 네. 그리고 엄원상 선수가 또 측면으로도 이렇게 U자 형태로 잘 돌아뛰면서 공간을 창출하다 보니까 아무래도 쿠웨이트가 한국의 약간의 좀 유기적인 그러한 공격 플레이를? 움직임에 당황한 것 같고 또 쿠웨이트 선수들이 컨디션도 별로 안 좋은 것 같아요. 이 경기, 이 대회를 준비하는 전체적인 사이클이나 몸 상태가 네. 좋지 않은 상황에서 게임을 하다 보니까 몸도 무겁고 뭐 전체적으로는 다 뭔가 의욕도 좀 없어 의욕도 보였어요. 그렇죠. 우리나라 경기를 거의 그런 식의 컨셉으로 제가 처음에 얘기했던 한국과의 경기는 그냥 에너지를 최대한 줄이고 다른 경기에 집중하는 이런 컨셉으로 나온 것 같아요. 그러다 보니까 뭐 당연히 의욕이 많이 생길 수 없죠. 네. 그 상황에서 대량 실점으로 갔는데 결과적으로는 어찌 됐든 우리는 그런 팀을 상대로도 9대 0이라는 대승은 상당히 좋은 평가를 줘야 돼요. 어쨌든 뭐 다른 것보다 쉬운 상대였을지 몰라도 이게 선수들이 고루고루 골을 넣었고 이런 첫 번째 흐름을 승기를 가져갔다는 그 흐름 그리고 선수들이 골맛을 봤다는 그 감각 그런 거에 있어서 굉장히 지금 청신호라고 할 수 있을 것 같아요. 그렇습니다. 우리 전체적으로 보면은 그렇잖아요. 우리가 이번에 그 멀티 플레이어들을 또 많이 뽑았고요. 첫 경기는 우리 이선에 뭐 송민규 같은 선수도 있고 한데 송민규 선수는 지금 약간의 뭐 작은 부상이 있는 것 같아요. 네. 컨디션이 완전치 않은 몸 상태이기 때문에 훈련도 좀 따로 한 것 같고 약간 이제 그런 상황이기 때문에 이제 송민규 선수 빠졌고요. 오늘 투입하지 않았고 이강인 선수는 21일 날 들어옵니다. 그렇기 때문에 아직 이강인 선수 합류하지 않았고요. 위원님 근데 이분 누구시냐고 방금 SBS에서 해설위원 하고 오신 분 아니냐고. 맞습니다. 맞아요. 네. 방금 하고서 바로 달려오셨어요 일로. 네. 소개는 그렇기 해드려야 될 것 때문에 같아서. 오늘은 비스트로 이렇게 나왔잖아요. 박규현 선수 네. 나왔죠. 네. 그리고 우리 이한범 선수가 있고 와일드 카드로 뽑은 박진섭 선수를 요즘에 이제 소속팀에서는 수비형 미드필더 역할도 하지만 센터백으로 이번에 쓰려는 것 같아요. 네, 센터백으로 이제 포진을 시켜서 박진섭, 백승우, 네, 요 전북 라인을 아마 토너먼트도 그렇고 우리 중요한 때는 아마 이 와일드카드로서 중요할 것 같습니다. 이 허리의 축으로서 중요할 것 같고 그 다음에 이제 정우현 같은 아주 활동량이 많은 선수로 이렇게 내려선 수비를 하는 팀에게는 이런 선수가 또 의외의 히든 카드로서 그렇죠. 공간을 창출하는 역할을 또 맡겠죠. 네, 의외의 움직임을 통해서 그리고 고영준 선수를 이날 최전방에 조용욱 선수와 함께 수비할 때는 또 이렇게 투톱처럼 프리하게 움직이게끔 했고요. 슈투트가르트의 정우영 선수 맞죠? 네, 그리고 여기 이제 엄원상 선수를 놓고 오른쪽은 이제 서령우 선수도 들어올 수 있는데요. 좌우 풀백을 다 볼 수 있죠. 서령우 선수는 이제 A매치 A팀 갔다가 왔기 때문에 이 경기 쉬어라. 네. 홍현석 선수도 좀 쉬어라. 그래서 선발론 투입을 안 하고 요 멤버로 이렇게 왔습니다. 그리고 이제 이광현 선수는 이날 놀았고요. 네. 여기서 정말 놀았다고 할 수 있죠. 이광현 선수 내가 이날 키퍼봐도 되지 않았을까? 아 웃겨. 어쨌든 간에 아니 뭔가 좀 몸도 풀고 싶은데 네. 오질 않으니까. 그렇죠. 네. 얼마나 힘들었겠어요 2시간 내내. 맞습니다. 근데 이제 우리가 요 멤버의 베스트가 되게 되면은 이제 이강인 선수가 들어올 수 있겠죠. 그러면 이강인 선수가 이제 어떤 롤을 수행할지는 모르겠어요. 그리고 서령우 선수가 들어오면 네. 서령우 선수가 아마 조금 더 풀백에서의 변화를 줄 수 있는 위치로 들어갈 수 있을 것 같고요. 그리고 이제 문제는 홍현석 선수가 어느 정도 여기에 비스트 라인업에 또 역할 수행을 하느냐. 근데 전체적으로는 부분적 로테이션을 중요한 경기에서도 조금씩 쓰면서 들어갈 거예요. 계속 이번 일정이 그냥 이틀 쉬고 경기라고 생각하면 편합니다. 일정을 어떻게 이렇게까지 빡빡하게. 빡빡해요. 그렇기 때문에 지난번에 그 자카르타 아시안 게임 때도 선수들이 되게 힘들어했어요. 네. 토너먼트로 가서는 체력적으로 힘들고 거기서 이제 계속 매경기 뛰게 하는 김진야 같은 선수는 막 힘들어 죽으려고. 그렇죠. 네, 볼이 쏙 들어가고. 네. 안 그래도 쏙 들어갔는데. 그렇게 이제 힘든 일정이기 때문에 그래서 감독 입장에서도 여러 위치를 소화할 수 있는 선수들을 좀 많이 뽑은 거예요. 네. 그런 상황에서 우리가 이제 고무적인 거는 그래도
이 공격 라인의 파괴력 이게 사실은 조금 걱정이 됐었거든요. 왜 그런가 하면은 이번 대회는 와일드 카드로 공격수를 안 뽑았잖아요. 네. 공격수를 아마 좀 뽑으려고 찾았을 거예요. 네. 근데 여러모로 여의치 않았겠죠. 유럽파들은 안 내주죠. 그렇죠. 의무 차출이 아니기 때문에 와일드 카드로 좀 데리고 오고 싶어도 뭐 황의조나 이런 선수들을 좀 데리고 오고 싶어도 안 내보내요. 네. 과거 같으면은 병역을 의무하지 않은 일부 선수도 이 팀의 금메달을 위해서는 들어온 경우들이 있었거든요. 근데 이제 병역 같은 경우도 한번 체킹을 해봐야 되는데 워낙 최전방에 그래도 파괴력이 약하니까 병역을 소화한 선수도 한번 도와달라 대승적 차원에서 이렇게 부를 수 있는데 유럽파들은 뭐 의무 차출이 안 되니까 그렇고 그러면 국내 리그에서 찾아야 되는데 주민규 같은 선수 여기 다 해줬지만 주민규. 아마 이러고 주민규 있어요. 선수도 글쎄요 홍 감독님한테 아마 얘기는 했을 거예요. 근데 아마 팀 내에서도 그렇고 좀 여의치 않으니까 안 데려왔겠죠. 네. 그리고 나서 최전방 공격진이 박재용이라는 선수 전북이에요. 아시죠? 박재용 선수가 있고 안재준 선수가 있는데 최전방에 박재용 선수가 사실은 아직 경험이 조금 부족하거든요. 네. 이런 큰 대회에서 과연 이 선수가 해줄 수 있겠느냐. 그런 부분이 있는 미완의 덱인데 이 선수들을 뽑을 수밖에 없었어요. 근데 그 상황에서 1차전은 이 선수들을 처음부터 내보내는 건 조금 리스크가 있다. 무리다. 그러니까 이제 경험이 많은 조용욱 선수를 놓고 유기적인 이런 움직임을 통해서 스위칭 플레이를 많이 그쵸. 하더라고요. 스위칭도 하고 이제 배우 공간을 놓고 그리고 상대 그 수비 라인 쪽으로 조용욱 선수는 이렇게 수비 라인을 좀 끌고 다니는 역할을 하고요. 정우영 선수나 또 엄원상 선수가 오버랩하는 선수들과 함께 또 고영준 선수도 마찬가지죠. 여기서 유기적인 움직임을 잘 가져갔고 백승호 선수가 중심을 잘 잡아줬고 정우현 선수가 여기서 왕성하게 또 박스 역할을 수행해주는 감초 역할을 했습니다. 네, 그래서 전체적으로는 이날 경기에 상당히 고무적인 부분이 더 많았고요. 근데 상대가 워낙 순간적인 존 프레싱, 압박도 잘 하지 않고 거리를 다 줬어요. 패스할 수 있는 거리 중앙에서 또 측면으로 가도 크로스를 막지 않고 크로스를 할 수 있는 거리를 다 줬어요. 네. 왜? 순간적인 압박 에너지를 안 쏟더라고요. 안 쏟고 그냥 킥하려면 킥해, 패스하려면 패스해. 네. 패스 진짜. 넣어주면 그러면 우린 중앙에서 일단 틀어막을게. 그렇게 했는데 그래도 그 사이를 우리 선수들이 잘 공간 활용을 통해서 잘 움직여줬고 뒤에서는 좋은 패스들이 잘 나갔고 그리고 전체적으로 고무적인 건 컨디션이 우리 선수들이 괜찮더라. 몸 상태가 좋아 보였어요. 전체적으로 다. 네. 이한범, 뭐 황재원 그런 수비 라인도 마찬가지고요. 박규현도 그렇고 미드필더들, 뭐 이선 다 선수들 컨디션이 지금 좋아 보이기 때문에 결국은 2차전 태국전 때 아마 큰 폭의 로테이션을 하겠죠. 네, 박재용, 안재준 이런 선수 다 아마 넣을 가능성이 높고요. 홍현석도 넣고 서령우도 좀 더 몸을 더 풀게 할 가능성이 높고요. 다른 선수들을 이제 섞어서 태국전까지만 잘 마무리하면 우리가 예상했던 시나리오대로 체력적인 사이클대로 중요한 토너먼트 무대로 갈 수 있다. 이렇게 위원님 생각이 됩니다. 어떻게 생각할까요? 지금 태국전까지 그냥 확 잡아버리고 우리 편하게 세 번째 경기는 좀 쉽게 롯데 돌리면서 편하게 가자 이렇게 갈까요? 아니면은 이틀밖에 휴식이 없으니까 이틀 뒤에 바로니까 그냥 태국을 조금 더 힘을 빼고 우리 그냥 바레인을 잡자 이렇게 갈까요? 근데 지금 태국이든 바레인이든 우리 전력이라면 부분적 로테이션을 큰 폭으로 해도 태국을 잡을 수 있어요. 네, 다 분명히 로테이션 해도 그렇게 생각을 할 거고 지금 후보군에 있는 선수들의 폼이 전체로 나빠 보이진 않습니다. 네, 뭐 수비수로 김태현이나 이재익이나 이런 선수들이 들어와도 태국의 어떤 공격진을 충분히 막을 수 있고 또 태국이 물론 키가 큰 센터백을 몇 명 최근에는 뽑아서 쓰고는 있지만 전체적으로는 그래도 피지컬적으로는 우리가 우위에 있기 때문에 네. 박지용 같은 이러한 190이 넘는 공격수 이런 선수들이 또 위력을 발휘할 가능성도 있어요. 그래서 태국전만 로테이션을 잘 통해서 넘기면 그러면 이제 3차전은 우리가 상황을 보고 조 1위가 될지 2위가 될지 우리가 뭐 선택을 할 수도 있고 그냥 1위로 갈 수도 있고 근데 1위로 그냥 가는 것이 좋겠죠. 그렇게 되면 이제 3차전 때 오히려 3차전에 집중하지 않고
저도 되는 경기를 만들어 놓고 네. 거기서 큰 폭의 로테이션을 다시 또 감행을 하는데 16강전에 베스트로 나올 선수들 에너지를 최대한 뺄 수 있는 스쿼드가 줄이고. 다시 나와야겠죠. 3차전은. 그리고 나서 16강의 상대가 누가 될지 모르겠는데요. 그 경기에 이제 집중하는 그 패턴으로 가야 됩니다. 이제 거기서부터는 이틀 쉬고 또 3일 쉬는 약간 텀도 있긴 있는데 나중에는 그때부터는 이제 계속 베스트 위주로 부분적 로테이션으로 금메달까지 승부를 보는 이제 그런 운영을 이제 해야 될 것 같아요. 어쨌든 예상으로 본다면 조별리그까지는 다양한 선발 라인업을 볼 수 있을 것이다. 근데 다들 지금 우려하시는 게 그래도 동남아에서는 태국이 좀 강하지 않나요? 라고 얘기하시는 분들도 있고 태국이 템백을 하면은 쉽지 않지 않을까요? 뭐 이렇게 얘기하시는데요. 그래도 위원님 그렇게 그 태국을- 얘기 듣는데 벌써 미소가 지어지면서 여유로우세요. 그래도 뭐. 태국을 우리가 뭐 그렇게 경계해야 될 상황은 아니고 네. 최악의 상황이 돼서 지난번 자카르타 때도 우리가 말레이시아 얕보다가 1차전은 크게 이기고 네. 2차전 말레이시아한테 덜미를 잡혔거든요. 맞아. 그래갖고 욕직사게 먹었잖아요. 김학범 감독 네. 그때 있을 때. 그리고 나서 선수들이 다시 정신 차리고 3차전부터 잘했는데 그래도 올라가요. 토너먼트는. 우리는 좀 그런 게 문제예요. 잘하면은 조금 이렇게 정신을 살짝 놓는 그런 그렇지. 게 있어서 그런 것만 좀 잘 잡으면. 그래도 올라가고 1차전을 지금 9대0으로 만들어놨기 때문에 네. 이변이 없는 한 우리가 진짜 어처구니 없이 3위를 해도 올라갈 그쵸. 가능성이 높아요. 그렇기 때문에 일단 토너먼트는 올라가는데 어쨌든 우리의 목표는 소개의 목적은 뭡니까? 금메달이잖아요. 그렇죠. 거기에 지장받지 않는 선에서의 로테이션은 돼야 되고요. 이강인 선수는 회복이 돼서 컨디션이 어느 정도 될지 모르겠지만 일단 도르트문트전에 챔피언스리그 치르고 20일 날 와서 컨디션 관리를 좀 해야 되기 때문에 실질적으로는 이강인 선수를 토너먼트 때부터 집중적으로 활용할 필요가 있다. 그리고 3차전 때 여유가 조금 있으면 그때 선수들이랑 짧은 시간이지만 손발 좀 맞춰봐 이러고 네. 투입을 시킬 수는 있겠죠. 그 정도 선에서 토너먼트를 이제 준비하는 그런 상황을 만들어야 될 것 같습니다. 근데 우리가 확실히 좀 오늘 경기도 그랬지만 우리 선수들이 좀 나이대가 그래도 좀 높은 때에 있고 다른 나라 선수들은 조금 어린 선수들이 많이 나오잖아요. 거의 그렇죠. 네. 그러니까 우리는 병역이 걸려 있잖아요. 그렇죠. 네, 중요하죠. 또 선수들 네, 입장에서는. 그렇기 때문에 선수들이 이제 다른 나라에 비해서 동기부여도 좀 강하고 그리고 이번이 오늘- 99년생부터 나올 수 있잖아요. 그래서 항저우 아시안게임이 1년 연기됐기 때문에 만 23세가 아니고 만 24세까지 나올 수 있어요. 그래서 99년생부터 나올 수 있는데 실제로 99년생부터 전부 넣고 와일드카드까지 넣은 나라는 우리나라밖에 없어요. 뭐 예를 들어서 이 쿠웨이트 같은 경우는 내년 파리올림픽 준비하는 팀이기 때문에 이 팀은 2001년생 이후입니다. 다 22세 이하 선수들 나와서 하고 있고 일본도 그렇고요. 네. 네. 그래서 우리가 금메달 못 따면 망신이란 얘기예요. 클리스만님이 영우가 조기 제대해야지 막 이러시는데. 조영욱은 금메달 따면 따면 이제 어떻게 돼요? 바뀌어갖고 제도가 바로 제대해요. 아 진짜요? 금메달 따면 이제 김천상무에서 아 진짜요? 감독님한테 잘 갔다 다녀오겠습니다 하고 인사했을 거 아닙니까? 네, 안녕히 계세요. 상무에서 그대로 그냥 금메달 따죠. 끝나는구나. 네, 그럼 안녕. 아 진짜요? 그거 바로 몰랐네. 바로 헤어지면 되는 거예요. 와. 감독입니다. 네. 아 근데 사실 김천 상무라고 해도 선수들이라고 해도 진짜 좀 쉽지 않다 그러더라고요. 간 선수들 들어보면은 뭐 군대까지는 아니겠지만 어렵다 그러더라고요. 힘들다고. 그래요. 저도 얘기 많이 들었는데 제가 경험을 못 해봐서 저는 잘 모르겠고. 조규성은 상무에서 업그레이드 됨. 네. 그래서 이한범 선수가 같은 팀이잖아요. 네. 조규성 선수. 그래서 잘 갔다 올게 형 그랬더니 이제 조규성이 그냥 조규성 군대 갔다 왔잖아요. 가든지 말든지 약간 그랬대요. 잘 가. 뭐 알아서 해라. 뭐 알아서 이런 해. 느낌. 금메달 따. 그랬대요. 그냥 갔다고 알아. 막 이러면서 나 어차피 아무 상관없다. 막 이런 네. 느낌인 거죠. 어쨌든 그렇습니다. 그래서 어쨌든 초반 1차전이 사실 걱정을 안 했어요. 걱정 안 했지만 우리가 예상했던 것보다 너무 쉽게 풀리고 네. 상대가 또 그렇게 우리에게 의욕적으로 달려들질 않고 그런 축구를 했기 때문에
그래서 오늘 좀 편하게 갈 수 있는 경기였고요. 사실 오늘 되게 뭔가 전술적으로도 얘기를 하고 그러려고 이제 입중계에 이어서 1시간을 할게 한의원님하고 박 의원님하고 떼어주시면서 우리를 기다렸는데 이게 우리가 뭔가 전술판을 이렇게 막 가져왔는데 반응과 리액션과 그러니까요. 그런 것이 같이 섞여서 전술적으로 맞아. 오늘 어땠다. 어떤 전술이 나왔고 어떤 거를 좀 실험해 봤고 뭐 이런 게 나와야 그렇죠. 되는데 상대는 어떻게 나왔고 이래야 되는데 사실 뭐 9골을 넣은 상태에서 어떤 전술을 얘기하기가 얘기할 게 없는 경기라서 이런 경기는 이제 중계하는 사람들도 그러니까 어렵죠 오히려. 예. 뭐 할 얘기가 없어요. 뭔가 리액션이 나올 수 있는 압박이 있고 거기에 대처할 수 있는 우리의 수비 또 그래야 얘기를 할 수 있고 뭐 이렇게 하는데 벌써 딱 보니까 쿠웨이트가 네. 지역 방어도 그냥 내려서서 중간에 프레싱을 해야 될 공간에서도 안 하더라고요. 그 타이밍 안 한다는 얘기는 뭐 힘을 안 쓰는구나. 힘을 안 쓰고 그냥 나오는구나. 근데 네. 쿠웨이트도 아마 조금 멘붕이 왔을 거예요. 그렇게 해도 설마 9대0은 되지 않겠지 그쵸. 생각했는데 솔직히 자존심 문제도 있잖아요. 그렇죠. 근데 0대9로 너무 대패를 해서 쿠웨이트 선수들도 아마 조금 이제는 멘탈 붕괴가 오지 않았나 생각이 들지만 어쨌든 오늘 뭐 중계하기에 이렇게 쉽지 않은 경기고 사실 이런 경기가 우리 입장에서는 굉장히 좋은 경기지만 그냥 축구적인 관점에서 봤을 때는 굉장히 지루하고 재미없는 경기예요. 오죽했으면 오늘 같이 중계를 한 박지성 위원이 중계 중에 이거는 솔직히 팀으로 볼 수 없는 네. 팀이라고 할 수 없는 그런 이제 경기다. 그 말을 조심하는 박지성 위원님조차도 그러니까 그렇게 조심스럽게 얘기하는 박지성 위원도 그런 표현을 이승훈님 감사합니다. 감사합니다. 네, 그런 얘기를 뭐 할 정도니까 근데 저희 애기는 축구를 처음 봤어요. 축구 경기를. 네. 제가 옆에 앉혀서 같이 봤거든요. 근데 진짜 열심히 보더라고요. 처음 재밌었나 봐요. 누가요? 저희 애기. 아기가? 네. 8시 반 딱 땡 하자마자 소파에 앉혀가지고 의자에 앉혀가지고 딱 봤는데 이래서 축구 뭐야? 그러면서 베이비 TV 보여줘 막 이러더니 처음에 네. 갑자기 빠져들더니 45분을 한 번도 안 일어나고 보는 거예요. 공놀이가 재밌었나 봐요. 축구 선수를. 그 정도 지루한 경기를 이렇게 집중해서 볼 정도면은 야 엄청난 축구 매니아가 될 것 같아요. 그러니까 좀 무섭더라고요. 근데 원래 아기들이 이렇게 뭔가 많이 빨리빨리 변화하는 공이 움직일 거 아니에요? 네. 그러니까 아기들이 제일 많이 보는 게 이제 광고. 맞아. TV 광고는 커트가 멍 이런 많으니까 거죠. 아기들이 본능적으로 이렇게 광고에 집중해서 많이 보고요. 항상 축구에 빠졌대. 그다음에 뭔가 이렇게 해서 움직이는 거 그런 거 많이 봐요. 아기들은 그게 네. 본능이에요. 근데 태클에서 넘어졌는데 하하하 넘어졌네 이러더라고요. 그런 게 재밌었나 봐요. 네. 어쨌든 오늘 경기는 그렇습니다. 뭐 다른 궁금한 얘기 있으면은 질문을 해주세요. 네. 네. 그 이번에 황선홍 호에 대해서 조금 부정적인 시선을 가졌던 분들이 이 경기 보고 뭐 따로 이렇게 그런 분들 있잖아요. 이 경기 보고 황선홍 호 뭐 이렇게 해서 내가 지적을 좀 해야지. 근데 뭐 지적할 건 없죠. 이런 경기에서는요. 네. 그리고 우리가 지금 제가 이 대회 전에 C조에서 두 팀이 시리아와 아프가니스탄이 기권을 했기 때문에 토너먼트 배정이 3위가 되는 팀들이 또 약간 변화가 있을지는 다시 봐야겠어요. 하지만 제가 봤을 때는 어쨌든 우리가 1위로 가서 16강을 넘고 8강을 가면 중국과 만날 수도 있습니다. 홈팀 중국. 네. 근데 지금 중국 같은 경우는 우리가 그 장소, 오늘 경기를 했던 그 장소에서 평가전 가졌을 때 되게 거칠었거든요. 근데 심판들이 그런 거를 잘 제어를 못했어요. 네. 그래서 약간의 그런 판정에 대한 부분과 우려는 있다. 여러 변수들이 나올 가능성이 있기 때문에 웬만하면 이제 중국전을 피하고 싶은데 VAR 같은 경우가 지금 현재 조별리그에서 지금 나오고 있지 않기 때문에 그런 것도 좀 하나의 변수가 되지 않을까. 그런 생각도 드네요. 근데 왜 VAR을 안 하는 거예요? 참. 신기하네. 그래서 전체적으로는 토이 시리즈님 소림 축구라고요. 네. 전체적으로는 우리가 최대한 다치지 말고 그리고 동아시아에 있는 약간 껄끄러운 팀은 좀 피할 수 있는 운까지 토너먼트에서 맞아. 생기면 맞아. 무난하게 금메달까지 갈 수 있지 않을까 생각을 하고 오히려 반대편에서 우즈베키스탄 같은 팀이 두 팀이 같은 조에서 기권을 하면서 네. 물론 그 홍콩이랑 우즈베키스탄만 남았는데 두 팀이 서로 그냥 두 경기를 한대요. 왜?
체력 소모 안 하고 한 경기만 치르면은 그 형평성이 안 맞으니까. 그쵸. 그 두 경기를 시키고 거기서 1, 2위 정해서 토너먼트로 들어온다 그러는데 어찌 됐든 슬슬 할 거 아닙니까? 두 팀. 그렇죠. 네. 그래서 우즈베키스탄 굳이 같은 힘뺄 필요 팀이 없으니까. 연령별 팀은 지금 상당히 투자를 많이 하고 있고요. 이런 23세 이하, 22세 이하 팀에 대한 실력들이 좋은 팀이기 때문에 오히려 체력이 세이브된 우즈베키스탄 같은 팀이 복병이 될 수도 있다. 또 이런 생각도 하는 그런 아시안 게임이라고 또 생각이 듭니다. 네. 오늘 각 방송사에서 많이 했지만 뭐 9골이나 나왔기 때문에 전반전 보시고 좀 그만 보신 분들도 있을 것 같고 막 그렇게까지 관심도가 높다고는 할 수 없겠지만 이제 점점 가면서 굉장히 재밌어질 것 같다는 생각도 그렇죠. 들고요. 네. 이제 좀 더 재밌는 전술들을 보는 재미가 있지 않을까. 오늘은 좀 전술을 볼 게 없었고 그 이후의 경기들은 전술을 상대들도 이제 바뀔 테니까 그렇죠. 이후의 전술들을 좀 기대해 보면서 저희가 좀 연습을 하기 위해서는 태국이나 바레인이 좀 빡빡하게 수비를 해주면 좋은데 네. 지금 그렇지 않기 때문에 우리가 좀 쉽게 득점할 수 있는 공간들을 만들지만 그래도 이런 결정력을 볼 수 있다는 거는 좋은 거고요. 선수들 네. 감각 올라오는 것만 해도 오늘은 굉장히 가져가는 거예요. 맞습니다. 그리고 득점원이 지금 다양하게 나올 수 있는 체계로 지금 팀을 만들고 있기 때문에 어쨌든 이런 대회는 분위기 싸움이에요. 맞아요. 이렇게 분위기를 이렇게 기분 좋게 잘 올려놓으면 분명히 좋은 결과를 뭐 낼 수 있지 않을까 그렇게 기대를 해보고 그리고 진짜 중요한 경기에서 황선홍 감독의 어떤 역량 그 부분은 판단할 수 있지 않을까 생각합니다. 이한범 선수 잘하죠. 네. 네, 맥파이님 이한범 선수 칭찬을 하는데 이한범 선수 아주 좋은 것 같아요. 네. 우리 선수들 전체적으로 능력들이 다 괜찮습니다. 네. 일본은 전원 대학생이라고요? 네, 다 대학생이에요. 일부 프로 선수 있지 않아요? 몇 명 있지 않아요? 다 대학생이에요? 근데 그 선수들이 못하는 선수는 아니에요. 거기서 다 지난 아시안 게임 때도 미토마 선수가 뭐 이렇게 후보로도 있고 그랬거든요. 네. 네, 지금 브라이튼에서 뛰는 그래서 나름 잠재성이 있는 연령대 선수들, 올림픽 준비하는 선수들이기 때문에 다 실력이 있습니다. 일부 프로 있죠, 프로 선수들 그럼요. 네. 그 선수들 다 실력이 있는 선수들이에요. 네. 지난 대회 미토마 있었음이라고 초록보라님이. 근데 진짜 신기해요. 어떻게 이렇게 4시간째 하고 있는데 계속해서 같이 얘기를 하시고 계시는 거죠. 굉장히 저희 원투펀치를 사랑하시던지 아니면 축구를 굉장히 사랑하시던지. 맞습니다. 인버티드 풀백인 줄 박규현 선수가. 박규현 선수는 툴이 많다고. 툴이 많아요. 네, 이 선수가 일단은 약간 뭐 이런 거 긴장도 안 하고 약간 이렇게 즐기는 스타일 아시죠? 어떤 스타일인지 약간 그런 스타일이고 그런 스타일들이 이런 대회에서 선수 중에 좀 필요하긴 합니다. 네, 그래서 좀 자신감 있게 수비, 공격, 뭐 중앙 미드필더, 뭐 왼쪽 윙어, 왼쪽 풀백 뭐 다 볼 수 있고 또 심지어는 센터백 부족하면 왼발잡이 센터백으로도 뛸 수 있고 네, 그런 것들을 이제 분위기 좋게 잘 올려주면 좋은 어떤 역량을 또 만들어낼 수 있고 황재원 선수도 마찬가지잖아요. 네. 중앙 미드필더, 뭐 풀백 다 뛸 수 있고요. 네, 그런 거를 이제 황선홍 감독이 아마 다 계산하에 유기적으로 교체하면서 로테이션을 시키려고 아마 만들어놨을 거예요, 이번 멤버를. 형님들 당구 수지는 누가 제일 높으신가요? 누굴 얘기하는 겁니까? 어떤 당구 형님들? 수지? 네. 왜 감독들이 박규현 좋아하나 좋아하나 알겠더라. 네. 드레스덴이 지금 3부 리그지만 3부 리그 선두죠. 1위죠. 네. 잘하고 있어요. 네. 박규현 선수 같은 유형. 우리가 이제 아니 독일 3부 리그 선수를 왜 뽑아? 뭐 이렇게 얘기하시는 분들도 있겠지만 다 우리 연령별 대표팀에서 박규현 선수가 상당히 기량이 좋은 선수이기 때문에 그런 장점을 또 이번 대회를 통해서 잘 보시길 바랍니다. 네. 이번 아시안 게임 멤버 중에 아시안컵 나갈 수 있는 멤버는 누구예요? 뭐 꽤 뭐 있겠죠. 우리는 성인 대표 같이 뛰던 선수들이 그래도 꽤 많으니까 거기에 이런 대회를 통해서 또 클린스만 호도 좌우 풀백 또 중앙에
수비형 미드필더 뭐 정우현이 됐던 이런 선수들, 박진석 같은 선수들 네. 능력도 잘 보고 또 황재원이나 이런 풀백들도 능력을 또 잘 보고 세대 교체를 그 풀백과 수비형 미드필더 쪽에서 하려 그런다면 그러한 풀들을 많이 이제 확보를 할 필요가 있어요. 그렇기 때문에 우리 A 대표팀도 이번 아시안 게임에 나온 선수들을 눈여겨볼 필요가 있습니다. 조용욱 선수 커가는 게 굉장히 보고 있는 게 좋다고 말씀하시는 제가 오늘 그 생각했거든요. 경기 보면서 자꾸 슈팅 몬스터 이렇게 중계해서 그러셨는데 슈팅 햄스터 시절이 있었잖아요. 조용욱 선수가. 근데 슈팅 그렇게 햄스터. 또 몬스터로 바뀌었을 때만 해도 몬스터라는 이름이 굉장히 좀 어색하고 이랬는데 어느 순간부터 이제 몬스터로밖에 안 불리는 네. 그런 상황이 되니까 뿌듯하더라고요. 최근에 잘하잖아요. 골도 네, 많이 넣고 그러니까. 조용욱 선수. 기량이 많이 올라온 것 같아요. 기량이 약간 무르익은 것 같아요. 맞아요. 네, 조용욱은 경험이 그만큼 쌓였고 조용욱은 지금 가을이야. 추석이야. 그리고 이제 박재용 같은 선수는 아직은 조금 이제 무르익어야 되는 단계죠. 네. 근데 이제 그렇게 선수들이 그 나이 때 무르익는 게 이런 큰 대회에서의 경험. 맞아요. 거기서 성과를 내면 자신감 붙으면서 기량이 확 올라가는 선수들 많아요. 진짜요. 네, 그렇기 때문에 이제 박재용 같은 선수도 그렇게 올라오길 바라는 거고요. 조규성 선수의 이제 후계자로 완전히 그렇습니다. 네, 오늘 뭐 사실 얘기를 좀 첫 경기 끝나고 할 게 좀 많을까 싶었는데 워낙 지금 경기가 이렇게 돼서 큰 얘기할 거 없지만 그래도 40분을 좀 때우려고 노력을 했습니다. 46분 46분? 나왔습니다. 아니 그 거기다가 또 우리 다 내일 모레 또 하잖아요 경기. 그렇죠. 그거 그대로 또 이번 오늘의 포맷처럼 또 그대로 또 가는데 그때- 중계는 한의원님하고 송영주 위원님이 입중계를 하고 해주시고 그때는 태국전도 하고 네. 제가 태국전 하기 전에 새벽에 또 뭐 바이에른 뮌헨이나 맨체스터 유나이티드 챔피언스리그 중계도 하고 그러니까 그 챔스 얘기도 좀 섞어서 네. 같이 얘기하는 시간을 갖죠. 네. 근데 막 목요일 그날은 날은? 또 막 챔스 얘기 할 새도 없이 막 1시간 내내 막 전술 얘기 막 태국전 져가지고 아니 네? 막 빡빡하게 막 하다가 막 그러는 거 아니야? 지난번 말레이시아 때처럼. 안 돼요 위원님 테테테 하세요. 알겠어요. 알겠습니다. 어쨌든 오늘은 마무리 짓고요. 이제 내일 모레죠. 네. 이틀 뒤에 뵙겠습니다. 그럼 안녕히 계세요. 안녕.